আসসালামু আলাইকুম, সবাইকে আমন্ত্রণ জানাইলাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর অউ ভিডিও দেখার লাগি। সাথে আছি আমি আমির হোসেন সাগর। আশা করি আপনারার ভালা লাগবো। আজকে আমরা যে ভিডিওটা আপনারারে দেখাইরাম, এই ভিডিওটা মোটামুটি বৃষ্টি কমছে, সকাল থাকি প্রচুর বৃষ্টি। সকাল থাকি, গতকালকে রাত্রে থাকিও বৃষ্টি অর, কিন্তু সকালে থাকি খুব জোরে অইছে এবং খুব বেশি বৃষ্টি অইছে। সিলেট 3-4 দিন থাকি প্রচণ্ড বৃষ্টি অর, 2 দিন খুবই গরম আছিল। আর বৃষ্টি যখন থামছে তখন দেখউক্কা মানুষ মানে একবারে বুঝা যার হেরান অইয়া মানুষ বারইছইন, অলা অবস্থা। বৃষ্টির কারণে তো মানুষ দল অইয়া থাকইন এক জাগাত, কিন্তু বৃষ্টি থামার পরে এখন মানুষ খুব রিল্যাক্স মুডে মানুষ যাইরা। আমরা আশা কররাম আজকের এই দৃশ্য আপনারা, সিলেটের magazine YouTube channel থাকি সবসময় আমরা চেষ্টা করি আপনারারে সিলেটর একটা দৃশ্য দিবার লাগি, যেহেতু এই পেজটা আমরার সিলেটি এবং ইউটিউবটা আমরার সিলেটি, এর লাগি আমরা একটা করার চেষ্টা করি। আশা করি আমরার প্রবাসী ভাই বোন যারা আছইন, তারা অনেকটা দেখিয়া আনন্দিত অইন সিলেটর এই বর্তমান অবস্থা এবং পরিস্থিতি। আজকে আম্বরখানা থাকি আমরা আপনারারে দেখাইরাম, আমরা সিলেটর মূল প্রাণকেন্দ্র থাকি প্রতিদিন একটা করি ভিডিও দেওয়ার প্রতিশ্রুতি আপনারারে দিছলাম, তবে মাঝে মাঝে মিস অই যায়। গতকালকে দিতাম পারছি না, কিন্তু আজকে আপনারারে দিরাম ইনশাআল্লাহ। আশা করি আপনারা আনন্দিত অইবা। লগে থাকউক্কা, 4-5 মিনিটর একটা ভিডিও উপভোগ করউক্কা। এটা অইলো বন্দর রোড, আম্বরখানা। দেখউক্কা, বৃষ্টির কারণে কি অবস্থা। এবং যারা প্রবাসো আছইন, তারা হয়তো আম্বরখানা পয়েন্ট দীর্ঘদিন থাকি দেখছইন না, আম্বরখানার এই প্রিয় দোকানগুলা। আমরা একদম শর্টে দেখাইরাম। আশা করি আপনারা দেখে আনন্দিত অইছইন। এবং ওই সিলেটর ম্যাগাজিন টিভি সবসময় আপনারার লগে আছে, আপনারার চাহিদা মেটানির চেষ্টায় আছে ইনশাআল্লাহ। Hello, hello, supply road, Ambarkhana. Airport road, Ambarkhana জামে মসজিদ। আশা করি এয়ারপোর্ট রোডর অবস্থাও দেখরা, দেখে বুঝতা পাররা যে বহুত অনেক সুন্দর। এবং মানুষ, বৃষ্টি যখন থামছে তখন মানুষ রাস্তাত খোলা বারইছইন। হঠাৎ কয়েকদিন থাকি বৃষ্টি দেওয়ার কারণে এটা এই প্রবলেম। সবরে পৌঁছাইয়া দিবা সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর, সব ধরনের তথ্যভিত্তিক নিউজ নিয়া আমরা আপনারার লগে। প্রতিদিন সিলেটর একটা দৃশ্য আপনারা উপভোগ করউক্কা, আপনার জন্মভূমি, আপনার প্রিয় সিলেট। আমরার লন্ডন প্রবাসী সহ বিশ্বের বিভিন্ন দেশের প্রবাসী যারা আছইন, তারারে দেখার সুযোগ করি দেউক্কা, শেয়ার করিয়া। ধন্যবাদ।